오늘은 호흡기 질환에 대해서 말씀을 드리겠습니다. 우리가 일생을 살면서 호흡을 하면서 이제 살아가는데 좋은 공기를 마심으로 인해서 우리 몸 안에 산소 공급을 원활히 해줄 수가 있고 또 노폐물을 배출시키는 그런 장기가 호흡기 질환 치료의 이제 중심이 되는 폐가 되겠습니다. 여기에 이제 병이 생기면은 기침을 하고 가래가 나오고 또 열이 나고 말이죠. 또 그냥 소위 좀 몸살 감기를 앓고 그러는데 그러면 저는 이제 평생 동안 그 약초를 하는 사람으로서 뭘 가지고 이제 치료를 해야 이게 제일 좋으냐? 지금 앞서 말씀드린 대로 그 폐고 호흡 기능 이걸 높여줘서 면역을 증강시키는 건 이제 요 다음에 또 별도로 말씀드리고 오늘은 그 이 폐의 치료 쪽에서 이제 기침을 하면 또 이제 가래가 나오잖아요. 또 가래도 뭐 이렇게 아주 엷은 게 있고 아주 짙은 가래가 있고 아무리 또 이렇게 제거를 하려고 해도 나오지 않는 거 있고 그런데 이런 질환이 걸리게 되면 굉장히 환자 자신이 고통스럽죠. 근데 이런데 제일 좋은 건 저는 이 약초를 하면서 뭐가 제일 좋을까 이제 늘 생각을 하는데 우리나라에서 이 도라지라는 게 있죠. 도라지는 약 이름으로는 이제 길경이라고 그러는데 우습게도 길경하면 약이 되고 도라지 하면 이제 식품이 돼요. 근데 이제 우리가 이제 시중에 이제 나물로 해 먹는 이제 도라지가 많이 있지 않습니까? 그러면 대개 이제 도라지가 이렇게 있으면은 이 껍질을 벗겨내는 거, 그거 하고 되게 쓰죠. 그래야 이제 씹기가 좋고 또 씹는 감도 있고 또 이렇게 소화장애도 좀 안 생기고 그래서 이걸 먹는데 이 가래 기침을 제거하는 데 있어서 이 도라지만큼 좋은 게 없다 저는 이렇게 생각하고 있거든요. 근데 이 도라지는 일테면 역사가 상당히 오래됐어요. 일테면 뭐 2000년 이상 이렇게 된 약인데 요 최근에 이 도라지에 대한 연구를 많이 했는데 이 플라티코딘이라는 성분이 들어있어요. 이 속에. 근데 이 성분은 지금 말씀드린 이 가래 기침을 치료하는데 아주 결정적인 작용을 하는 치료제입니다. 그래서 이 성분이 알려진 지는 한 40년 정도 되지만은 이 약효가 이제 증명이 됨으로 인해서 더 이 도라지에 대한 관심이 더 깊어진 거고 그렇죠. 근데 도라지는 말이죠. 저는 이제 채집을 늘 다니는 사람이니까 도라지를 작년에도 야생하는 걸 한두 뿌리밖에 못 봤어요. 야생하는 게 그렇게 드물어요. 왜 드무냐면 요즘에 이제 나무를 비지 않고 그냥 놔두니까 나무가 너무 번성하니까 그 밑에 도라지 같은 이런 식물이 잘 자라질 않아요. 그래서 이제 많이 볼 수가 없는데 이 산에서 나는 건 이제 산도라지라고 소위 이제 그래서 약효가 이제 오래됐다고도 그러는 거고 또 이건 오래 갑니다. 이건 오래 가요. 뭐 10년 된 것도 있고 말이죠. 뭐 20년 된 것도 있고 뭐 이렇게 그런데 중간에 되게 다 썩는데 이 도라지 재배하시는 아마 많이 보셨을 텐데 이게 되게 3년 이상은 기를 수가 없어요. 왜 기르지 못하냐면 썩어요. 그래서 이거를 더 정말 하고 싶으면 도라지 뿌리가 사실 길은데 이거를 옮겨 심습니다. 옮겨 심는다. 이사를 한번 가서 다른 토양에다 심으면 또 오래 가요. 그 다음에 또 3년 후에 다시 또 하고 그래서 이 장생도라지라는 게 있어요. 장생도라지 저 경상남도에서 기르는 그 장생도라지가 있는데 여기 한번 가봤더니 20년에서 24년 된 도라지가 있었어요. 이거는 정말 약효가 좋습니다. 그리고 그 다음에 노력도 많이 들고 이게 뭐 비용도 굉장히 많이 들어서 그런데 이거는 우리가 일반적으로 보면 도라지가 이제 이런 뿌리인데 이렇게 생기질 않고 굉장히 뿌리가 이제 많이 발달돼 있어요. 그래서 약효가
확실히 좋은데 심기가 힘들고 비용 들고 또 이렇게 오래 기르다 보니까 이게 너무 이제 경제성이 좀 약화돼서 못 하는데 하여간 오래된 게 더 좋아요. 근데 제가 요새 보니까 이 강원도 정선 지방에 가면 되게 산이 이제 이렇게 펀펀한 게 아니라 이렇게 경사거든요. 급경사인데 여기서 기르는 도라지를 봤는데 10년짜리 야생하는 게 아니라 재배하는 걸 봤어요. 그걸 제가 좀 많이 샀었는데 그 다음에 가서 이제 그거 좀 또 삽시다 그랬더니 없대는 거예요. 물건이 없대는 거예요. 근데 이 도라지가 말이죠. 약으로 쓰는 건 이렇게 이제 잘 발달되어 있습니다만은 절대 껍질 까면 안 돼요. 껍질 까면은 이 겉껍질 속에 약효 성분이 되게 다 많이 들어 있습니다. 이거 도라지뿐만이 아니라 인삼도 그렇고 황기도 그렇고 이 껍질 속에 자기를 방어하는 물질이 많이 들어있고 약효 성분이 여기 많이 들어있는데 되게 이걸 벗겨내고 쓰니까 효과가 약한 거죠. 그렇지만 이걸 잘라서 요새 농축을 해서 고루 만들어서 먹는다든지 이 전체를 또 이게 청으로 만들어서 먹는 사람도 있는데 그런 거는 그 기관지, 호흡기관지를 보호하는데 굉장히 도움이 돼요. 그리고 또 우리나라의 그 GAP, 이 농산물 재배 규격입니다, 규격. 이건 뭐냐면은, Good Agricultural Product인데, 이게, 이를테면 재배하는 토양부터 물, 종자, 이거를 계속 조사를 합니다. 이게 이제 1년 내지 3년을 재배할 때 계속 조사를 해요. 그래서 안전하게 농약과 중금속, 기타 미생물의 이런 접근을 막기 위해서 이렇게 재배한 걸 GAP 농산물이라고 그래요. 그래서 이거를 인증받은 도라지가 따로 있습니다. 그래서 그거는 아주 정말 무공하고 모양 가지고 사실 마시고 정말 품질 가지고 이 인증만큼만 가지고 사시면 아주 틀림없어요. 농약이나 중금속에 안전한 걸 쓰실 수가 있는데 대개 또 좀 안 할 말로 말이죠. 어떤 사람은 1년 길러가지고 거기다 성장 촉진제를 두어서 그냥 쭉 자라게 하는 거 있거든요. 그래서 먹는 건 상관없는데 이게 약효는 전혀 그 가치가 없는 거고 꼭 3년을 지켜야 돼요. 근데 3년을 지키는데 어떤 분들은 말이죠. 일테면 2019년 11월에 심었어요. 그러면 20년, 21년이죠. 21년 2월에 캔단 말이에요. 2월이나 3월에 캐. 그럼 횟수는 3년인데 실제는 1년밖에 안 자란 거죠. 이거 그런 거를 나도 눈으로 봐서 확인할 수가 없습니다. 그리고 말이죠. 이 도라지에 또 재미난 얘기 했는데 도라지는 여러분들 꽃이 피면은 도라지 꽃은 다 알아요. 흰색, 보라색 이거 아주 다 아는데 꽃 안 피면 모릅니다. 재배한 거야 집단적으로 심어놓으니까 그냥 눈에 띄니까 알 수 있는데 산에 가서는 도라지를 찾는 사람 드물어요. 그 도라지인지 무슨 삽주삭인지 알 수 있나요? 그래서 이거는 정말 그 산을 많이 다닌 사람이나 알지, 알 수가 없는 거예요. 그런데 이 도라지, 길경이라고 이제 약자로 아까 복잡하니까 이걸 띄워버리고 나무 목자를 빼고 요것만 떼서 쓰는데 이 길경은 아까 말씀드린 대로 그 프라티코딘 성분이 있어서 이 가래가 나오고 이 가래가 이제 이 기관지 점막에 붙어 있는데 이게 잘 배출이 안 된단 말이에요. 이 도라지를 먹게 되면은 그 끈끈한 그 가래 그 점막에 붙어 있는 그런 그 가래를 배출을 손모의 운동을 촉진시켜서 그 밖으로 배출하는 작용을 빨리빨리 해줘요. 그렇기 때문에 가래에 좋을 뿐만이 아니라 또 기침에 말이죠.
기관지의 경련을 풀어주기도 하고, 또 이게 또 이게 미약하지만 이게 그렇다고 해열제는 아니지만 가볍게 그 열을 내려주는 그런 작용도 있어요. 그래서 이 기관지 경련도 풀어주면서 가래 배출을 빨리빨리 시키는 그런 작용을 하기 때문에 이거는 또 아무리 오래 드셔도 부작용이나 이런 건 없습니다. 단지 이제 그게 무슨 농약범벅이라든지 뭐 이러면 또 곤란하지만 또 농약이 많이 있더라도 오래 끓이게 되면은 농약 성분은 다 없어지고 거기에 이제 이런 유기농약 같은 그런 것만 남게 되는데 이제 그게 이제 문제가 되는 거죠. 그렇지만 하여간 농약 성분은 다 없어집니다. 끓이면 다 없어져요. 그래서 가래기침 해소가 나올 땐 이 도라지를 계속 데려가지고 오랫동안 장복을 하시면 정말 호흡기를 보호하는데 이렇게 좋은 약이 될 수가 없어요. 그리고 또 어송초라는 얘기 아마 들으셨을 텐데 이 도라지하고 어송초가 이제 우리나라에서는 좀 많지가 않습니다만은 일본에 가면 아주 그냥 잡초예요. 날씨가 이제 습하고 뭐 비가 많이 오고 막 이러니까 어송초 잡초로 변해버리는데 이거하고 같이 플러스를 해서 먹었을 때 이게 이 폐결핵까지도 말이죠. 뭐 기관점이나 무슨 일시적인 감기 기침을 가라앉혀 줄 뿐만이 아니라 호흡기 질환에 특히 그 폐결핵에 피를 막 통해내는 거. 또 소위 그 피고름이라고 아세요? 피고름. 혈액 환자가 피고름을 토해내요. 그 폐의 폐 농양이라죠. 피고름을 토해내는 증상인데 이럴 때 도라지하고 어송초가 아주 결정적인 작용이에요. 이걸 중심약으로 해서 썼을 때 이게 없어지는 거예요. 폐 농양이 없어져요. 전 또 이 도라지를 가지고 이 호흡기하고 연결된 게 이제 코기 때문에 코병에도 또 굉장히 효과 있는 게 도라지예요. 물론 뭐 신이라든지 무슨 세신이라든지 뭐 창이라든지 이런 게 있습니다만은 거기다가 이 도라지를 반드시 넣어야만 축농증이 치료돼요. 또 코 막힌 거. 또 일시적으로 이 코에 그 알러지가 있는 사람, 이런 사람들은 결정적인 작용을 하는 게 이 도라지입니다. 근데 이런 거를 제가 뭐 적당히 책이나 보고 하는 게 아니라 제가 본 그 환자를 통해서 그런 임상적인 확신을 얻었기 때문에 말씀드리는 거지, 적당히 얘기하면은 책이나 보고 소염해열 뭐 진해작용, 가래를 삭혀놓을 진해작용이라고 하거든요. 그런 얘기를 한다고 보시면 안 됩니다. 그래서 이 도라지, 이 호흡기 질환이 나쁘신 분은 이 도라지 청 같은 걸 해서 드시는 게 난 아주 좋다고 생각해요. 썰어가지고 말이죠. 이렇게. 또 어떤 데 가니까 이 도라지로 이제 사탕을 만들어서 이제 이렇게 입을 청결한다고 그럴까? 가래를 없앤다고 그럴까? 이 가래가 사람마다 다 있는 거잖아요. 얼만큼 정도 차이지 다 있는데 그런 걸 제거하기 위해서 그 사탕을 주는데 나는 사탕을 싫어해요. 단 걸, 뭐 당뇨도 물론 조금 가지고 있습니다만은 단 걸 싫어한단 말이에요. 단 거를 싫어하는 사람은 그냥 꿀로 말이죠. 이게 복합당 같은 거로 청을 만들어서 이렇게 드시는 것도 공복에 이렇게 물고 있다 또 새끼리지 그냥 꿀떡 새기는 것보다도 그러면 인후부터 이렇게 보호하는 작용이 있어요. 인후염, 편도선염이 이제 요즘에는 그런 게 많이 생기지 않는데 옛날에는 인후염, 편도선이 많이 생겼어요. 나도 어렸을 때 많이 생겨봤습니다. 거기다 뭐 침도 맞아보고 말이죠. 뭐 별거 다 해봤는데 이 도라지하고 이 인후염, 편도선염에 도라지하고 감초를 데려가지고 물고 있다가 그냥 생기는 거예요. 생기면 인후염, 편도선염에 이 도라지만큼 또 좋은 게 없어요. 여러분들 그럴 때 뭐 아유 그 귀찮게 뭐 그런 짓을 하고 있어. 항생제 먹으면 금방 낫지. 이렇게. 항생제 좋아하시면 좋아하시는 만큼 제가 한의사라 그런 말을 하는 게 아니라 생명이 단축됩니다. 이런 콩팥이나 뇌세포나 이 폐 같은데 굉장히 세포에 그 손상을 줘요.
여러분들 그걸 먹고 난 다음에 소화가 안 돼서 굉장히 고통스러웠던 걸 많이 경험했을 텐데, 가능하면 그런 데를 쓰지 마시고, 기초적으로 좀 귀찮고 어려워도 이 도라지를 장복하시는 게 호흡기 질환을 치료하는데 굉장히 좋고, 또 나는 늘 감기가 걸려서 아주 이것 때문에 죽겠다 이러신 분은 이 녹용에다가 이 어성초 넣고 도라지를 좀 많이 넣고 이렇게 해서 장복을 하시면 그 감기가 잘 안 걸려요. 그렇다면 폐 자체 내에서 면역이 생겨가지고 이렇다면 외계에서 들어오는 바이러스에 대한 저항력을 굉장히 증가시켜주고 있습니다. 전당법이라는 데리는 방법. 이걸 이제 약으로 이제 내가 시장에서 이제 이거를 구입을 하셨다. 그러면 이걸 집에서 그냥 그 칼로 썰으세요. 그리고 햇빛에 말리십시오. 여기 이제 이거는 도라지를 이제 건조시키기 좋게 이제 얇게 썰어서 건조시킨 건데, 이 저는 이 얘기를 합니다. 건조시킬 때 이 자연 건조를 해야 되는데, 자연 건조가 아니라 이 건조기에서 건조를 한단 말이에요. 근데 건조기의 대개 온도가 얼마냐면 60도C에서 건조시켜요. 60도C는 자연 온도라는 게 이제 더울 때가 35도인데, 30도 기준일 때. 이 온도 차이는 굉장히 차이가 나요. 그리고 모든 식물에는 그 향이 있어요. 향이 있는데 이 향기가 치료는 소위 방향성 정유성분들이 향기가 치료는 물질이 굉장히 많은데, 여기에서 건조시키면 이 향이 다 휘발해 버려요. 그렇기 때문에 이 휘발뿐만이 아니라 다른 약효 성분도 많이 감소가 되거든요. 그래서 인삼도 사실 여기다 건조시키는데, 자연 건조시킬 때 향이 엄청나게 달라져요. 그래서 가능하시면 집에서 잘라가지고 이제 햇빛에 놓으면 금방 말립니다. 이거 며칠이면 금방 말려요. 그걸 가지고 끓여 드시면은 보관도 편하고 이제 장기간 저장할 수가 있죠. 대개 이제 이걸 자르신 거는 데릴 때 2시간을 데려서 이걸 이제 그 물을 드시고, 용량은 대개 이제 이거는 식품이자 또 좀 많이 쓰면 약이기 때문에 8g에서 이거 건조식입니다. 건조시킨 거 8g에서 15g, 많게는 20g까지 써도 괜찮아요. 금방 열이 나고 기침을 하고 그냥 콜록콜록 하는데 그걸 보기가 어렵잖아요. 그러면 20g까지 써도 괜찮아요. 그럼 30g 쓰면 죽느냐? 그렇지 않습니다. 그리고 이거를 이렇게 쓰시는데, 어린애 같은 경우에는 어른의 절반, 이건 4g씩 쓴다든지 나이에 따라서 이렇게 쓰시면은 안전하게 쓸 수가 있어요. 이거는 대개 이제 아까 말씀드린 대로 열이 심하게 나면은 이 갈근을 넣으시는 게 좋고, 갈근도 여기 이 용량대로 넣으시면 이제 땀이 나면서 이 땀 나는 게 열을 밖으로 발산시키는데 굉장히 결정적인 작용을 해요. 그래서 이제 이건 갈근은 기침을 하면서 땀이 안 나는 증상에 좋고, 그 다음에 이제 개수나무 가지를 게지라고 그러는데, 이것도 한 4g 정도, 이 정도 용량에 4g 정도 넣고 쓰시는 게 좋고, 아까 이제 말씀드린 대로 인후염, 이 편도선염, 여기에는 감초를 넣는데, 감초는 이때는 많이 넣어야 돼요. 조금 넣으면 안 되고, 감초의 용량은 도라지의 용량만큼 넣어서 먹어야 되는데, 일시적으로 이렇게 먹는 건 안전해요. 감초는 몇 달 먹었을 때 콩팥에 이상이 생기는 거지, 한두 달 먹었다고 이상이 생기는 게 아니기 때문에 안전하게 쓰시면 좋습니다. 그래서 저는 이 도라지가 또 어떤 사람은 약도라지라고 하는데, 약도라지라는 건 산에서 오랫동안 길러둔 걸 약도라지라고 그러는 거고, 또 이 백색 꽃이 피는 거는 좋고 청색 피는 거는 또 나쁘다. 이제 이렇게
나쁘다가 아니라 좀 효과가 좀 떨어진다 이런 생각을 하시고 계신데 내가 봤을 땐 한 밭에서 그냥 같이 막 자라더라고요. 그래서 그건 나눌 필요가 없다. 그건 나눌 필요 없이 그냥 갖다가 쓰시는데 가능하면 좀 오래된 게 그만큼 약효가 좋은데 대개 3년이면 이제 이것도 정점인 것 같아요. 그래서 이제 3년생을 쓰시면 좋고, 그럼 3년생인지 뭔지 어떻게 하냐. 이 네드를 보시면은 이게 이제 이렇게, 작년에 자랐던 거, 흔적 있는 걸 이제 네드라고 그러는데 이걸 가지고 평가를 하시면 되고, 1년생이면 뭐 이런 거 하나하나 이런 건 뭐 1년생이죠. 이런 건. 막 섞어서 파는 거죠. 또, 이건 3년생이 이렇게 긴데 3년생이라도 아주 못생기고 못 자란 게 있어요. 그러면 그거는 상품적으로 값은 싸도 약효는 다 가지고 있어요. 그러면 그거를 뭐 납다고 그러지 마시고 쓰시길 바랍니다. 물은 약에 한 5배, 또 정발이 잘 안 되는 건 3배 정도 부시면 되고, 또 이런 생도라지 있잖아요. 생도라지를 건조시키면은 이게 5근 말려야 1근이 됩니다. 그러니까 그런 비율을 잘 맞춰서 이제 쓰시면 그냥 안전하게 쓸 수가 있어요. 그리고 또 이걸 도라지를 먹고 뭐 탈나는 법은 없습니다. 교수님 질문이 있습니다. 그 도라지를요 썰어서 약차로 먹고요. 아까 방송 도중에 버리기 너무 아깝잖아요. 그거를 다시 정가로 만들어가지고 먹어도 약성은. 난 그래도 된다고 생각해요. 왜 그러냐면 꼭 끓이는 동안에 다 우러나질 않거든요. 그리고 또 이 물에 녹는 성분이 따로 있고, 또 이 알코올에 녹는 성분 따로 있고, 부탄올에 또 메탄올, 이 용매에 따라서 우러나는 게 다 성분이 다르기 때문에 이 여러 가지 이를테면 용매를 찾아서 쓰는 게 아주 완전히 다 먹을 수 있는 그런 효과를 거둘 수 있다 이렇게 생각하고 있습니다. 그러면 생도라지도 이제 괜찮은데 저희가 편하게 그냥 그렇게 말린 길경이라고 하는 말린 도라지 사와서 그냥 끓여 먹어도. 네, 괜찮습니다. 시중에 이렇게 대개 이제 경도시에 이런 데 가면 말려서 파는데 말려서 파는 건 상관없어요. 근데 단지 이제 이거는 온도가 이제 60도에서 건조시켰다. 이런 건 이제 알고 쓰시면 더 마음이 편하죠. 거의. 여기다 이제 만성 기침이라는 셈죠. 오랫동안 만성 기관지염, 또 만성 기관지 천식 이러면서 호흡곤란이 오고 누울 수가 없고 말이야. 호흡을 못하니까 누워서 지내고 이런 분들은 여기다 이제 오미자 같은 걸 쓰는데, 오미자가 또 이 폐 호흡 기능을 좀 보호한다 그럴까? 조절하는 작용을 굉장히 많이 가지고 있는 게 오미자입니다. 그래서 그런 걸 꾸준히 장복을 하셔야지, 어떤 분은 말이죠. 먹어서 오늘 먹고 내일 낫길 바라는데 그게 아니라, 오랫동안 장복을 하면서 신체의 모든 그 기능에 이렇게 균형과 조화를 맞추면서 이렇게 치료하는 거지, 금방 낫게 하는 건 금방 다른 장기에 또 피해를 줄 수가 있어요. 그래서 그런 걸 너무 성급하게 하지 마시고 자연적으로 치료되는 자연요법을 구하는 게 더 전 낫다고 생각을 하고 있습니다. 그 다음에 여기 이제 관동화라고 있는데, 이 관동화는 사실은 우리나라에서는 생산이 안 되고 또 보기도 굉장히 힘듭니다. 그런데 이거는 이렇게 올라온 꽃봉우리에서 이제 노란 꽃이 피어요. 이제 민들레 같이 잎사귀가 나오기 전에 노란 꽃이 피는데, 이거를 집단적으로 심는 거 중국에 가봤더니 굉장히 화려한데 아주 너무 민들레하고 비슷하게 피었어요. 우리나라에도 이제 약초원 가서는 이제 덜어볼 수가 있는데, 이제 3월 하순 되면 꽃을 아주 잘 볼 수가 있습니다. 근데 이게 이제 꽃만 쓰다 보니까 수확량이 적어서 좀 값이 비싸지만, 이 만성 해소에 여기 보시는 그 자완, 개미치 뿌리하고 같이 쓰면은 급성이라든지 만성 기관지염, 기관지 천식, 또 이런 폐결핵 같은 데에도
정말 효과를 봅니다. 폐결핵 같은 질환에 지금 아주 강력한 그 항생작용을 하는 그런 약을 쓰는데 그때 그 사람이 굉장히 그 소화도 안 되면서 기력이 굉장히 감퇴되게 되거든요. 근데 이런 약하고 같이 쓰니까 훨씬 더 치료 기간이 단축이 되는 거예요. 그 실제 있었던 임상 얘기를 하는 건데 또 한약 중에 이제 육미지황탕이라는 게 있어요. 여긴 들어가 있지 않습니다만은 육미지황탕이라는 거하고 같이 그 지금 폐결핵 치료약하고 같이 쓰니까 치료 기간이 정말 단축되는 거예요. 얼마나 좋습니까? 병이 빨리 나서 회생을 해서 일상적인 활동을 해야 되는 거죠. 그래서 이 개미치라는 게 이제 가을 되면 꽃이 화려한데 요새는 그냥 그 일테면 정원식물로 이제 유명해졌지만은 그게 아니라 이 뿌리가 진짜 약초예요. 이 약이 되는 게 이 뿌리지 잎사귀는 또는 꽃은 약으로 쓰는 게 아닙니다. 그 다음에 이게 꽃이 이제 가을 되면 노랗게 피는 선복화라고도 그러고 건불차라고 그러는데 이제 지금 꽃이 이제 색깔이 변색이 돼서 이런데 이거하고 같이 쓰면은 이렇게 이제 관동하고 자완하고 도라지하고 이 선복가리가 같이 쓰면은 기관지 천식 또 이 폐렴뿐만이 아니라 만성 해소 천식을 치료하는데 결정적인 작용을 해요. 근데 이 손복화는 데릴 때 그냥 쓰면은 이게 이를테면 털이 많아서 기관지를 자극하기 때문에 오히려 더 기침을 일으킬 수가 있거든요. 그럴 때 요거는 이제 헝겊에 싸가지고 데리시면은 잘 우러나면서 그런 털을 다 여과시키기 때문에 안전하게 쓸 수가 있습니다. 사람은 그냥 사는 게 아니라 일생 동안 호흡을 하면서 이제 살게 되는데 이 호흡을 하기 위해서는 좋은 공기를 마셔야 되고 또 운동을 해야 되고 또 좋은 음식을 먹어야 되지만은 이 병적인 반응을 나타낸다든지 또 기관지나 호흡 기계통을 보호하기 위해서는 이런 천연약물로 꾸준히 먹어서 그런 치료와 함께 보호하는 작용을 나타내는 게 예방 차원에서 굉장히 효과를 거둘 것이라고 생각하고 있습니다. 오늘은 호흡기 질환 치료에 대해서 도라지를 중심으로 말씀을 드렸습니다. 안덕균의 진짜 약초 좋아요, 구독 감사합니다. 소변을 자주 보는 걸 어떻게 해결하냐. 이때 이 육개하고 같이 쓰는 게 굉장히 도움이 돼요. 그래서 육개는 왜 쓰냐면 이 방광 또는 콩팥 또는 이 하복부에 온도를 올려주면서 소변을 조절하는 작용이 필요하지. 여기 아무리 이 산수가 좋다 산수만 쓴다고 되는 게 아니라 여기 온도를 높여줘야 돼요. 그래서 소변 조절하는 거지 그냥 뭐 산수 있으면 뭐 소변은 잘 조절한다 이렇게 얘기하면 곤란합니다. 그 다음에 여기 이제 이 파고지라는 약이 있는데 이 소변 조절 약으로 굉장히 좋을 뿐만이 아니라 이 신방광 콩팥과 이 오줌보를 강하게 해주는 거 수축력을 증가해 주는데 상당히 도움이 됩니다.